계속되는 기침과 알레르기 비염 단순 감기 때문이라고 생각하시나요? 영상 시작 전 좋아요 또는 화면 2번 클릭 부탁드립니다. 감사합니다. 사실 원인은 코 점막의 염증과 면역 반응입니다. 미세먼지, 꽃가루, 진드기 때문에 점막이 예민해지면서 기침 증상이 반복되는 거죠. 해결 방법은 생활 속 관리, 침구류 세탁, 실내 환경 관리, 그리고 면역력을 키워주는 영양제를 추천합니다. 특히 MSM은 점막 때문에 생기는 염증 완화에 도움을 줍니다. 그래서 추천합니다. 닥터하브 관절 튼튼 MSM 100%. MSM은 관절 건강뿐 아니라 항산화 면역력 관리에도 도움이 되는 건강식품입니다. 세계 유일 사회 증류, 순도 99.9%, 미국 베르그스톰사 원료만 사용. 꾸준히 복용하면 알레르기 비염 관리와 면역력 강화에 큰 도움이 됩니다. 알레르기 비염, 이제 닥터하브 MSM으로 관리하세요. 네이버에서 닥터하브 MSM을 검색하세요.